అందరికీ నమస్కారం అండి. డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ జిల్లా ముమ్మిడివరం మండలం కోమటి చెరువు గ్రామానికి చెందిన గుత్తాల రాంబాబు గారి పాప 3 సంవత్సరాల పాప సోనాక్షి పొయ్యిలో పడి కాలిపోవడం జరిగింది. ఇది అందరూ మీరు చూడడం కూడా జరిగింది. ఏదైతే మనం వారి సహాయం కోరి మన ఫ్రెండ్స్ ఫర్ అవర్ హెల్పింగ్ ఆర్గనైజ్ సంస్థ ద్వారా వాళ్ళ సహాయం అడగగానే మన స్నేహితులందరూ కూడా పోస్ట్ పెట్టగానే చూసి మంచి హృదయంతో అందరూ కూడా ముందుకొచ్చి మీకు తోచిన సహాయం చేసినారు. వారందరికీ కూడా ప్రతి ఒక్కరికి కూడా పేరు పేరున హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాం. అలాగే మీరు ఇచ్చిన ప్రతి రూపాయి కూడా ఈరోజు పాప ఇంటి వద్దకు వచ్చి వారి తల్లిదండ్రులకు ఇవ్వడం జరుగుతుంది. అలాగే రాజ్ కుమార్ యోగి గారు ఫ్రెండ్ సర్కిల్ కూడా 10,000 రూపాయలు ఇవ్వడం జరిగింది. వారికి కూడా మా ఫ్రెండ్స్ హెల్పింగ్ ఆర్గనైజ్ సంస్థ ద్వారా ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాం. Yes.